সোনা বন্ধু মায়া লাগাইয়া চইলা গেল রে। আসি বলে গেল বন্ধু আইলো না। আসি বলে গেল বন্ধু আইলো না। যাওয়ার কালে প্রাণ বন্ধে নয়ন তুইলা চাইলো না। যাওয়ার কালে প্রাণ বন্ধে নয়ন তুইলা চাইলো না। সোনা বন্ধু মায়া লাগাইয়া চইলা গেল রে। আসি বলে গেল বন্ধু আইলো না। আসি বলে গেল বন্ধু আইলো না। যাওয়ার কালে প্রাণ বন্ধে নয়ন তুইলা চাইলো না। যাওয়ার কালে প্রাণ বন্ধে নয়ন তুইলা চাইলো না। ইয়া আল্লাহ, আইজ একটা কাস্টমার নাই, আইজ ভাই চাউল নিতাম কিতা দি, ইন্না লিল্লাহি রে। আমার বাড়িত আইজ মেহমানও এক গুরু আইতা। ও মনে কয় দেখা যার, মনে কয় ভাই দুই তিনজন আইরা, মনে কয় যাইতাও পারো। দেখি তান তানর লগে আলাপ করিয়া দিন অই যায়, তে মনে অইলো আমার বাড়ির কুটুম উটুম আইজ যাইতে পারবা। এ মাঝি, যাবেন? ও ভাই, যাইতাম আছলাম তো ভাই, আপনারা কই যাইবা? ওপার যাইমু, ওপার। ওই ওপারে। অসুবিধা না ভাই, উঠি দেউক্কা। কত কইরা ভাড়া? আপনারা মন ইচ্ছা দিয়া দিয়েন। তারপরে বলেন কত কইরা? দিলেন জানি আপনার মন ইচ্ছা, বুঝছেন না রে? আজকে আমার বাড়িত মেহমান আইতা আছলা, অসুবিধা নাই, আপনারা মন ইচ্ছা মতো দিয়া দেন। ভাড়াটা ইয়া করিয়া উঠা পালা। কত কইরা দিমু? দিলেন জানি আপনারা ভাগ করি ভাই, 100 টাকা দিলেন জানি। 100 টাকা? জি। 100 টাকা পারবো না, 80 টাকা। চারজন, চারজন। না ভাই, কিলা কিলা লাগে না নি, বুঝছেন না নি? 100 টাকা পুরো মিলে দিলেন জানি, বুঝছেন নি? অসুবিধা নাই, আইউক্কা। উঠো, উঠো। আস্তে আস্তে যাইও। জি, আচ্ছা ভাই, নৌকা ডুববো না তো আবার? জি না। ডুববো না? জি না, ডুববে না। ও, মনে হয় আর একজন কাস্টমার আমার দেখা যার ভাই। তো যামনি, আপনারা যদি দিন কোন যামনি দাম। ওকে। এ জিরা আছে। না, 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 তানরে তুলিও না। ভাড়া টাড়া দেইন না ভাই, তানরে আমি দিতাম না। দিবাই রে বাবা, ভাড়া দিবাই। না, না, না। ভাই, আমার এদিনও আমার টেকা দিছইন না, আমি পাগল অইলা করি কিতা অইলো, ভাড়া না, না। তাইন আমার নৌকা দুটো আমাদের ফাল মারি আর ভাড়া দিবাই নি, ও পাগল ভাই, ভাড়া দিবাই নি, টেকা আছে নি? আমার কাছে টেকা নাই রে বা। এ বেটায় নিবা কিলা বা টেকা ছাড়া? হ্যাঁ? কাজু লইয়া যার কি মানুষ, টানিল তাই আসলাই না। আর বাবা, তাইলে আমি নিতাম না। পাগল মানুষ। নিতাম না, তাইলে আমার ভাড়া টাড়া দিন না রে বাবা। কাজু লইয়া যার কি ছাড়া। ওই যে, কাজু লইয়া গাছ টাছ লইয়া যার একটা। ও, এর লাগি ভাই আমি তানরে নেই না। তো আমার নৌকা তাইলে ফাল মারি তাইন পড়ি যায়। নদীত লামি যায়। নদীত লামিয়া ফাল মারি যাইন গিয়া, আরো আমারে বিপদে বানাইবা। বেচারা এখন আতিয়া যাইতো, কিলা যাইতো? ভাই, একটা মিনিট, আরো একজন লইয়া গেলে আমার ভালো অইবো। না ভাই, যাও, রই, একটা মিনিট, বাবা। সমস্যা করে দেওয়া, যাও, আর একজনই না। একটা মিনিট, একটা মিনিট, বাবা, একটা মিনিট। আমরা তো 100 টাকা দিব, 100 টাকা দিব, যাও, যাও। আগু আমার সময় আর কি, আমি ওখানে যাইতাম। ভাই, যে তুফান দের, আমি আর ইবাদি বাইরাম না ভাই, যে তুফান আর বাইরাম না। আরে, কিচ্ছু করতে না ভাই, যাও। না রে বাবা, যাইবার কাম না, তুফান দের, খুব বেশি। না ভাই, নাও বুড়ি দিব ভাই। আপনি যান না। না ভাই, নাও ডুবি যাবে, নাও ডুবে যাবে। আরে, ডুবতে নাই, ভাই, যাইবার কাম না রে বাবা। তুফান কি নদী? না, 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 ডুবে যাবে, ও কিভাবে ঢেউ দিতে আছে। নাও বুড়ি দিব। ভাই, আমি ডরাই না ভাই। ভাই, আমি ও ঘুরাই না, ঘুরাই। যান ভাই, যান, যান, সমস্যা নাই। না রে বাবা, যে তুফান দের রে বাবা, আমি আর ইবাদি এক ফড়াও আগাইতে পারতাম না রে বাবা। এটা তুফান না ভাই, এটা তুফান না, ও যে বেটা গেছলো, ও বেটারে না তুলাই, ই তুমি। ঠিক, ঠিক, ও পাগল বেটারে না তুলাই, বেটার মাঝে কিতা আছে রে, ও। কইলাম বেটা, আমি তো সাইড করো, সাইড করো, বুঝছো? পাগলরে পাওনি দেখি। পাগলরে পাইলে তুলিয়া নিয়ে আই। আও। আমি কলঙ্কিনী হইয়া রে নাগর রসিয়া। আরে গাঙ্গের মুখে বইয়া কান্দি তোমার লাগিয়া রে মুর্শিদ, আমি কলঙ্কিনী হইয়া রে নাক বসিয়া। আরে শীতলাং শীতালং সা ফকিরে কইন গাঙ্গেতে বসিয়া। আমি তোমার লাগি কান্দি পাগল হইয়া রে নাগর রসিয়া। ঘুরি আমি গাঙ্গের পারে বইয়া। মাঝি না নিল আমারে, ও মাঝি না নিল আমারে রে বন্ধু। আমি গাঙ্গের পারে বইয়া কান্দি কলঙ্কিনী হইয়া রে নাগর রসিয়া। আমি গাঙ্গের পারে বইয়া কান্দি কলঙ্কিনী হইয়া। আগে যদি জানতাম রে দয়াল হইতাম, আমি ধনের মতন ধনী হইয়া আইতাম রে দুনিয়া। আমি গাঙ্গের পারে বইয়া কান্দি কলঙ্কিনী হইয়া। মাঝিয়ে না নিল আমারে চিনিয়া রে ও দয়াল কান্ডারি। আমি গাঙ্গের পারে বইয়া কান্দি তুয়ার লাগিয়া। টাকা পয়সা নাই বলিয়া মাঝি না নিল মরে, যাইতাম ছিলাম ওই পারে। তবু কান্দি আমি গাঙ্গের পারে বইয়া। দয়াল, তোমার খেলা বুঝা বড় দায়। অকুল সাগরে কান্দি কলঙ্কিনী হইয়া রে নাগর রসিয়া। তুমি বাহ লাগাও দয়াল আমারে। তখন তুমি কিছু মাতাও গিয়া। মাঝি, মাঝি আমাকে নিল না, নিল না। এখানে অদ্ভুত কাহিনী আছে, কাহিনী আছে। মানুষ লোভ লালসায় পড়ে, মানুষকে ভুলে যায়, মানুষ কত রকম কিছু করে। তাই মানুষ ভাবে না কি আছে, আমি কোথায় আইছি আর কোথায় যাব, কোথায় আছি এখন, কোথায় যাব, কিছু নেই। হাই, ও মাওলা।